매일 반복되는 일상을 더욱 행복하고 즐겁게 유지하는 비결. 건강은 우리의 가장 중요한 자산입니다. 하지만 건강관리, 막상 시작하려니 어떻게 해야 할지 막막하셨나요? 현대인에게 꼭 필요한 건강 정보를 톡 골라서 톡 전해드리는 건강톡톡. 이제 건강톡톡과 함께 우리 삶에 스며드는 작은 변화를 통해 더 건강하고 활기찬 하루를 만들어 보세요. 한밤중에 배가 고파 일어난 당신은 곧바로 냉장고 문을 엽니다. 배고픔에 정신이 팔렸는지 냉장고 문을 제대로 닫지 않고 허겁지겁 음식을 섭취하는 당신. 냉장고 문이 제대로 닫히지 않으면 내부 온도가 불안정해지고 음식이 상할 위험이 커지죠. 시간이 지나면서 결국 냉장고의 경고등이 켜지면서 신호음이 발생합니다. 우리 몸도 마찬가지입니다. 잘 때 숨길이 막히고 공기가 제대로 흐르지 않으면 냉장고 신호음처럼 코골이라는 경고음을 발생하죠. 이 코골이를 방치하게 되면 건강은 물론 우리 일상생활까지 망가지게 되는데요. 전날 밤 분명 깊이 잠든 것 같은데 일어나면 머리가 무겁고 피로가 그대로 쌓여 있는 걸 느끼게 되고, 코골이로 인해 산소 공급이 원활하지 않았기 때문에 업무에 대한 집중력이 떨어지며 일상에서 실수를 하거나 중요한 순간에 제 역할을 못할 수도 있죠. 서울시 강남구. 코골이로 고민을 앓고 있는 한 사례자를 만났습니다. 제가 최근에 좀 이렇게 심해진 것 같아가지고, 원래 조금씩 있었는데 이번에 좀 심해진 것 같아가지고 한 3개월 정도 된 것 같아요. 그 이제 집안에 이제 가족분들이 조금 피해를 볼 정도의 좀 소음이 좀 있다고 하더라고요. 이제 아무래도 이제 같이 사는 가족분들이 좀 이렇게 불편해하고 피해를 보니까 좀 치료를 좀 해야 되겠다 좀 생각이 들었습니다. 이것은 사례자가 잘 때 촬영한 영상입니다. 보셨듯이 코골이는 나만의 문제가 아닙니다. 함께 사는 가족들의 일상에도 영향을 끼칠 수 있죠. 실제로 코골이 때문에 각방을 쓰게 됐고, 그로 인해 부부 사이가 멀어져 갈라진 경우도 있다고 합니다. 바로 이 코골이 때문이에요. 나와 가족의 건강과 일상을 지키기 위해 코골이 더 이상 미루지 말고 치료합시다. 당신의 건강한 수면을 책임져줄 김홍희 한의사입니다. 보통 이제 코골이 같은 경우는 살이 찌게 되면, 그래서 이제 목 근육이나 지방 조직이나 이런 것들이 쌓이게 되면 심해진다고 하거든요. 한의학에서는 그런 것들은 이제 비습이 정체되어 있고 순환이 되지 않아서 코골이가 생긴다, 이렇게 말씀드리고 있습니다. 보통은 이제 비만이 가장 큰 거고, 근데 이제 마른 분들도 코를 고시는 분들이 많거든요. 그런 경우는 이제 보통 긴장, 그리고 얼굴이나 상부 쪽으로 열이 몰려 있는 경우, 그리고 부어 있는 경우들이 코골이를 유발합니다. 사실은 가장 건강에서 중요한 것은 잘 자는 거죠. 깊은 잠을 자야 되는데 코를 곤다는 것은 우선 깊은 잠을 자고 있지 않다는 증거고요. 그리고 코골이가 심하게 되면 이제 무호흡증이나 이런 걸로 연결이 될 수가 있기 때문에 수면 시간 동안 산소를 충분히 공급을 받으면서 이제 회복을 해야 되는데 그런 부분에 방해를 받기가 쉽습니다. 심한 코골이를 앓고 있는 이종찬 씨, 어떻게 치료할 수는 있는 건가요? 그분 같은 경우는 몸에 열이 많고요. 그리고 이제 최근에 살이 찌게 되면서 코골이가 심해진 경우거든요. 몸에 열이 많으신 분들은 사실 찬 걸 많이 먹게 되면서 배가 더 차게 되고, 그리고 상부에 더 열이 몰리게 되거든요. 생활 습관에서 조금 더 따뜻한 물을 먹고 배를 따뜻하게 하시면 호전이 많이 될 케이스로 보입니다. 코골이의 치료는 근본부터 바로잡는 데에서 시작됩니다. 숨을 원활하게 내쉴 수 있도록 잠자는 자세에 대한 솔루션이 들어가는데요. 제일 좋은 거는 여기에 수건 같은 거 이렇게 깔아가지고 이렇게 목이 이완이 되잖아요. 네. 그러면 코로 공기가 들어가는 구조가 열리기 때문에 사실 이런 자세를 하면 코를 덜 곤게 됩니다. 얘가 좀 높게 되면 이 주름이 잡히게 되거든요. 목도 불편하고 경직되면서 코도 더 많이 골 수 있게 되는 거죠. 지금 이런 거보단 좀 낮으셔야 돼요. 그 주름이 잡히지 않는 두께를 찾으셔야 되고, 혹시 옆으로 주무실 때는 오히려 역으로 베개가 높아야 돼요.
복부의 차가운 기운을 따뜻하게 해주는 것도 코골이 완화에 도움이 된다는데요. 지금 제 손의 온도가 따뜻하게 느껴지시죠? 그리고 배도 좀 미지근하게 느껴지시고 제 손이 여기는 제 손이 시원하죠? 예, 결국 누구나 특히 열이 많으신 분일수록 여기가 뜨겁고 하체는 차게 됩니다. 그래서 저는 배를 따뜻하게 해서 열이 순환이 돼서 위에 머리에 열이 자연스럽게 내려올 수 있게 도와주는 치료를 해드리는 거거든요. 이게 눈썹이 시작되는 부위의 혈자리를 자극을 하고 그 다음에 코 옆에 볼록 들어간 혈자리를 자극하시면 이건 집에 가셔서 이 부위를 눈썹 시작하는 부위하고 여기 들어가는 부위를 좀 자극을 하셔도요. 코 안이 부어 있는데 겉의 근육과 혈자리를 자극하면 코 근육이 이완이 되기 때문에 호흡하시기가 훨씬 편해지십니다. 그 연장선상에서 바로 위쪽에 모발이 시작되는 부위에 하시고 이런 부위는 마찬가지로 이렇게 자극을 가서 해주셔도 도움이 돼요. 귀 옆에가 많이 부어 있으셔요. 예, 그러니까 이런 부분 아까 제가 말씀드린 것처럼 몸이 부어 있다는 증거거든요. 근데 이 붓기는 이렇게 흉쇄유돌근을 해서 쇄골 아래까지로 가거든요. 그래서 여기에 스트레칭을 많이 해주셔야 되고 침도 그런 부위를 같이 자극하시면 훨씬 붓기 빠지는 것도 도움이 되실 거예요. 뜸과 침으로 시술을 받은 사례자, 얼굴이 참 편안해 보이는데요. 저기 혹시 주무시는 건 아니죠? 지금 받고 나니까는 호흡이나 이런 게 숨 쉬는 게 훨씬 더 편해진 것 같아요. 뭐 베개 이제 사용법이나 이런 거 좀 잘해가지고 한번 코골이 한번 치료 한번 해봐야죠. 우선 깊은 잠을 자는 것이 가장 중요합니다. 근데 깊은 잠을 못 주무시는 분들의 핵심은요, 머리가 뜨겁고 배가 냉한 경우가 많습니다. 그래서 평상시에 좀 따뜻한 물을 마시고 그리고 족욕이나 반신욕 같은 그런 습관에서 하체를 좀 따뜻하게 하고 배를 따뜻하게 하는 습관이 가장 중요하고요. 따뜻한 차를 마시게 되면 붓기도 빠지고 배도 따뜻해지기 때문에 그러니까 어떤 특정 음식이나 이것보다도 좀 따뜻한 차를 좀 평상시에도 많이 드시는 습관이 코골이를 예방하는 데 가장 도움이 되실 거라고 봅니다. 우선 코골이가 있으신 분들은 여 상체와 겨드랑이, 쇄골 아래가 부어있는 분들이 많습니다. 손쉽게 할 수 있고 할 수 있는 자세는 몸을 약간 앞으로 가셔서 명치를 살짝 드시고 어깨를 뒤로 돌리시고 그대로 당기는 그런 스트레칭 자세가 가장 쉬우면서도 효과적입니다. 근데 여기서 그냥 바로 당기는 것보다는 어깨는 회전 구조이기 때문에 약간 앞으로 가서 명치를 들고 어깨를 돌리시는데 이것도 너무 맥시멈으로 하시는 게 아니라 부드럽게 어깨가 풀어주시면서 힘을 빼고 가슴을 열어주는 그런 스트레칭을 해주시면 도움이 많이 되십니다. 자, 운동 이야기가 나오면 이제 그분을 만나러 가야겠죠? 관장님, 저희 왔어요. 아이고, 언제 봐도 이분들은 항상 운동을 열심히 하시죠. 안녕하세요. 사람의 움직임은 과학이다. 현대인의 망가진 신체 건강을 수리하는 운동과학 전문가. 청담동 수리남 이정원 관장입니다. 오늘은 밤마다 찾아오는 불청객, 코골이를 완화하는 데 도움이 되는 운동과 스트레칭을 소개해드리겠습니다. 코골이가 심하면 본인뿐만 아니라 주변의 사람들 숙면도 방해할 수 있죠. 그렇다면 간단한 운동으로 코골이를 줄일 수 있다면 당연히 시도해봐야 하지 않을까요? 리아 씨는 코를 고나요? 아마 골지 않을까요? 네. 모르겠어요, 잘. 왜요? 제가 자는 거를 얼마 전에 운동하다가 코 골던데? 그래요? 고네요. 저 곱니다. 코골이는 단순한 소음 문제가 아닙니다. 수면 중 기도가 좁아지거나 막혀서 발생하며 이는 수면의 질을 떨어뜨리고 만성 피로를 유발할 수 있습니다. 장기적으로는 고혈압, 심장질환, 수면 무호흡증 등과 같은 건강의 문제를 일으킬 수도 있어요. 그렇다면 어떻게 하면 이 코골이를 줄일 수 있을까요? 바로 구강 주변, 혀, 목, 그리고 호흡 근육을 강화하는 운동과 스트레칭을 하면 도움이 됩니다. 첫 번째 운동으로 혀밀기 운동에 대해서 알아보도록 할 거예요. 이 운동을 하면 좋은 점은 수면 중 혀가 뒤로 넘어가서 기도를 막히는 것을 방지할 수 있어요. 자, 일단 혀를 입천장에다 댈 거예요. 있는 힘껏 입천장을 밀어볼까요? 자, 5초만. 자, 이와 같은 방법으로 10회 반복해 줄 거예요. 연구 결과에 따르면 3개월간 혀근육 운동을 꾸준히 병행했을 때 36% 정도의 코골이 감소 효과가 발생을 하고
수면 무호흡 증상이 완화된다라는 결과가 있습니다. 다음 운동으로는 목과 턱 스트레칭에 대해서 알아보도록 하겠습니다. 이 운동은 목의 긴장 완화, 턱 근육의 완화를 통해 코골이 예방에 도움이 됩니다. 자, 등을 펴고 앉을 거예요. 자, 턱을 천천히 위로 들어줄 건데 입은 살짝 벌린다라는 생각을 해주면 좋아요. 살짝 들어 올리면서 입은 살짝 벌어지게. 이렇게 5초. 이와 같은 방법으로 5회씩 3세트를 진행해 주시면 좋습니다. 자, 연구 결과에 따르면 턱과 목 스트레칭은 기도 근육을 이완시켜 코골이를 완화시켜 준다고 합니다. 다음 운동으로는 골근육 강화하기에 대해서 알아보도록 하겠습니다. 입을 벌리고 손가락으로 볼을 밀어볼 거예요. 네, 밀어서 얘가 밀리지 않게 골근육으로 버텨주세요. 이와 같은 방식으로 10회씩 총 5세트를 진행해 주시면 됩니다. 자, 이 운동은 입 주변 근육을 강화하여 기도가 좁아지는 것을 방지할 수 있어요. 자, 연구 결과에 따르면 8주 동안 볼근육 강화 운동을 시행했을 때 코골이가 20% 감소하고 수면의 질이 높아졌다고 합니다. 마지막 운동으로 깊은 복식 호흡 운동에 대해서 알아보도록 하겠습니다. 코로 숨을 천천히 들이마실 거예요. 자, 코로 천천히 들이마시면서 내 갈비뼈가 옆으로 벌어진다는 생각을 우선, 그 다음 배가 크게 부풀어 오른다는. 자, 호흡을 크게 들이마시고 5초간 멈춰줄 거예요. 천천히 입으로 내쉴 겁니다. 깊은 복식 호흡 운동은 호흡 근육을 강화하고 산소 공급을 원활하게 해주어서 코골이 완화에 도움이 됩니다. 연구 결과에 따르면 복식 호흡을 꾸준하게 연습을 하게 되면 기도 개방성이 향상되어 수면 무호흡 증상에 완화가 된다는 보고가 있습니다. 자, 운동을 할 때는 꾸준함이 가장 중요합니다. 단시간에 효과를 보기보다는 매일 10분씩 투자하여 습관을 들이는 것이 가장 좋은 방법이에요. 또한 체중 조절, 적절한 베개 높이 조절이 코골이를 완화하는 데 중요한 요소입니다. 오늘 소개해드린 운동을 꾸준히 실천하시면 수면의 질이 눈에 띄게 좋아질 거예요. 다음 시간에도 유익한 정보로 돌아오겠습니다. 모두 꿀잠 주무세요. 코를 골며 자는 건 단순한 습관이 아닙니다. 우리 몸이 보내는 신호이자 경고입니다. 피로한 아침, 흐릿한 집중력, 가족과 멀어진 대화. 코골이가 당신의 하루를 바꾸고 있습니다. 하지만 해결 방법은 있습니다. 습관을 바꾸고 몸을 조율하면 편안한 숨과 깊은 잠을 되찾을 수 있습니다. 건강하고 조용한 밤을 위해 오늘부터 내 몸을 위한 변화를 시작해보는 건 어떨까요?